చూడండి గైస్, న్యూ టెక్నాలజీ. మనకి కూరగాయలు కానీ ఆకుకూరలు కానీ ఎక్కడైనా మార్కెట్లో పెట్టాలి అనుకుంటే ఇలా కొత్తగా స్ట్రీమ్ ఫోమ్ వస్తూ ఉంటుంది. మొత్తం ఫాగ్ లాగా వస్తుంది అనమాట. చూస్తున్నారు కదా, మొత్తం కూరగాయలు అన్నీ పెట్టేశారు మంచిగా. దానికేమో ఫాగ్ వస్తూనే ఉంటుంది. ఇప్పుడు చూడండి, కావాలంటే మొత్తం వస్తూ ఉంది కదా, మంచిగా పెట్టారు కదా. నాకైతే బాగా మంచిగా నచ్చింది న్యూ టెక్నాలజీ. ఎందుకంటే అవి ఫ్రెష్గా వాడిపోకుండా మరీ ఎక్కువ అట్లే ఉంటే కంటిన్యూగా ఉంటే అది పాడైపోతుంది. అందుకనేసి ఇలా పెట్టారు. నేనైతే చక్కర్లు వేస్తూ ఉన్నాను. వచ్చాను ఇక్కడికి, మంచిగా ఉంది. నాకైతే చాలా చాలా బాగా నచ్చింది. మనం కూడా మన ఇండియాలో కూడా ఇంప్లిమెంటేషన్ చేస్తే మంచిగా సేల్స్ అవుతాయి, మంచిగా మార్కెటింగ్ కూడా పెరుగుతుంది. మంచిగా ఉంది. చూస్తున్నారు కదా, లైట్ హీట్ వల్ల ఇక్కడ చూడండి మంచిగా ఉంది. ఈ బీట్రూట్స్ కానీ పుదీనా కరివేపాకు అంతా ఇక్కడ చూడండి, ఏదో ఒకటి కొత్తగా పెట్టారు. అయితే తెలియదు, దాన్ని ఏం తెలియదు మనకి. బాగుంది, చాలా బాగుంది. మీకు నచ్చుతుంది అనుకుంటున్నా ఈ వీడియో. నచ్చితే అందరూ షేర్ చేయండి. న్యూ టెక్నాలజీని ఎంకరేజ్ చేయండి. మన ఇండియాలో కూడా పెట్టినందుకు మనం షేర్ చేద్దాం. థ్యాంక్ యూ.